ជាបន្តទៅនេះសូមស្វាគមន៍រាល់ការតាមដានស្ដាប់របស់វិទ្យុខ្មែរប៉ុស KPR ដែលផ្សាយចេញពីទីក្រុង Long Beach រដ្ឋ California សហរដ្ឋអាមេរិកលោកតាប់តទៅនេះសូមអញ្ជើញតាមដានស្ដាប់នៅមេត្តាព័ត៌មានប្រចាំថ្ងៃពីទីក្រុងភ្នំពេញពីរាជធានីភ្នំពេញនៃប្រទេសកម្ពុជានាងខ្ញុំហេងសេរីណិចរួមជាមួយសហការីសូមគោរពនិងជម្រាបសួរលោកស្រីអ្នកនាងកញ្ញាដែលកំពុងតាមដានស្ដាប់ការផ្សាយរបស់វិទ្យុខ្មែរប៉ុស្តិ៍ទាំងក្នុងនិងក្រៅប្រទេសជាទីមេត្រីនាងខ្ញុំសូមជូននៅកម្មវិធីផ្សាយសម្រាប់ថ្ងៃពុធ8រោចខែភក្ត្របទឆ្នាំរកានបស័កពុទ្ធសករាជ2561ត្រូវនៅថ្ងៃទី13ខែកញ្ញាគ្រិស្តសករាជ2017ជាកិច្ចដំបូងសូមអញ្ជើញលោកស្រីអ្នកនាងកញ្ញាតាមដានស្ដាប់នៅមេតិការប្រចាំថ្ងៃរបស់វិទ្យុខ្មែរប៉ុស្តិ៍ដែលរួមមានសមាជិកគិរីរៀងបកប្រឆាំងមិនអោយធ្វើពិធីសាសនានៅកន្លែងស្គប់គប់ក្របបែកឆ្នាំ1997ជិតរដ្ឋសភាចាស់សកម្មជននៃអង្គការមេដាធម្មជាតិត្រូវបានអាជ្ញាធរបញ្ជូនទៅតុលាការខេត្តកោះកុងអត្តបទចំណេះដឹងទូទៅស្ដីអំពីនរណាជាឃាតករីខ្មែរភាគទី30ចាសសម្រាប់ចុងបញ្ចប់នៃកម្មវិធីផ្សាយរបស់វិទ្យុខ្មែរប៉ុស្តិ៍នាថ្ងៃនេះលោកអ្នកនាងនៅបានស្ដាប់នៅនេតិស្វែងយល់ពីភាសាបាលីខ្មែរចាសអរលោកអ្នកនាងជាទីមេត្រីលំដាប់តទៅនេះនាងខ្ញុំសូមជូននៅព័ត៌មានសមាជិកគិរីរៀងបកប្រឆាំងមិនអោយធ្វើពិធីសាសនានៅកន្លែងស្គប់គប់ក្របបែកឆ្នាំ1997ជិតរដ្ឋសភាចាស់លោកសុកសានរាយការណ៍ជូនព័ត៌មាននេះគណៈបកប្រឆាំងបានដឹងថាសមាជិកបានរៀបរៀងតំណាងរាស្ត្រនៅព្រឹកនេះមិនអោយធ្វើពិធីបង្សុកូលនៅស្ទូបជនរងគ្រោះដោយសារហេតុការណ៍វាយប្រហារដោយក្របបែកដៃកាលពីថ្ងៃទី30ខែមីនាឆ្នាំ1997នៅទីតាំងរដ្ឋសភាចាស់ក្បែរព្រះបរមរាជវាំងអនុប្រធានគណៈបកសង្គ្រោះជាតិលោកស្រីមូសុខួរបានឲ្យដឹងនៅថ្ងៃទី13ខែកញ្ញានេះថាសមត្ថកិច្ចនិងកងសន្តិសុខខណ្ឌរាប់សិបនាក់បានដាក់របាំងបិទផ្លូវនិងពង្រាយកម្លាំងចម្រុះនៅមុខវត្តបទុមត្តីនិងជុំវិញស្ទូបជនរងគ្រោះក្បែរព្រះបរមរាជវាំងដើម្បីរៀបរៀងក្រុមដំណាងរាជគណៈបកប្រឆាំងមិនឲ្យទៅធ្វើពិធីបង្សុកូលនៅស្ដូបជនរងគ្រោះនោះទេលោកស្រីមូសុខហួរហៅការរៀបរៀងរបស់អាជ្ញាធរថាជាការគម្រាមកំហែងនិងបិទសិទ្ធិសេរីភាពផ្នែកសាសនាក្រោយពីខកខានមិនបានរៀបចំពិធីបង្សុកូលនៅកន្លែងដែលបានគ្រោងទុកនោះមន្ត្រីនិងដំណាងរាជគណៈបកសង្គ្រោះជាតិបាននាំគ្នាយកចង្ហាន់ទៅរាប់បានប្រគេនប្រសងនៅក្នុងវត្តបទុមត្តីក្បែរនោះអ្នកនាំពាក្យសាលារាជធានីភ្នំពេញលោកមេតមាសភក្តីមានប្រសាសន៍ថាដើមចមដែលអាជ្ញាធរមិនអនុញ្ញាតឲ្យក្រុមដំណាងរាជគណៈបកសង្គ្រោះជាតិធ្វើពិធីបង្សុកូលនៅស្ទូបជនរងគ្រោះដោយសារហេតុការណ៍វាយប្រហារដោយគ្រោះបែកដៃកាលពីឆ្នាំ1997ដោយថាចំពេលរដូវកាន់បិណ្ឌករណីនេះលោកថាសាលារាជធានីភ្នំពេញបានជួលដំណឹងទៅគណៈបកប្រឆាំងកាលពីម្សិលមិញឲ្យទៅធ្វើនៅតាមវត្តវិញលោកមាសភក្តីបន្តថាការរៀបរៀងក្រុមដំណាងរាជបកប្រឆាំងនោះមិនមែនជាការគម្រាមកំហែងទេដោយថាដើម្បីការពារសន្តិសុខសណ្ដាប់ធ្នាប់សាធារណៈជូនប្រជាពលរដ្ឋគូរំលឹកដែរថាព្រឹត្តិការណ៍វាយប្រហារដោយគ្រាប់បែកដៃ4គ្រាប់កាលពីថ្ងៃទី30ខែមីនាឆ្នាំ1997នៅលើហ្វូងបាតកោដែលដឹកនាំដោយអតីតមេដឹកនាំគណៈបកសង្គ្រោះជាតិលោកសំរងស៊ីនៅមុខរដ្ឋសភាចាស់ដើម្បីទាមទារកំណែទម្រង់ប្រព័ន្ធតុលាការបានបណ្ដាលឲ្យមនុស្សស្លាប់16នាក់នឹងប្រមាណជា150នាក់រងរបួសរហូតមកទល់នឹងពេលនេះជិត20ឆ្នាំហើយដែលជនរងគ្រោះនិងអ្នកនៅពីក្រោយខ្នងមិនទាន់ត្រូវបានវេញមុខយកមកផ្ដន់ទោសនៅឡើយទេបើទោះជាមានភស្តុតាងរឹងមាំមួយចំនួនបង្ហាញថាអង្គរៈលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនពាក់ព័ន្ធទៅនឹងការវាយប្រហារនេះក៏ដោយយ៉ាងណាក្តីមន្ត្រីស៊ើបអង្កេតជាន់ខ្ពស់នៅសមាគមអាតហុកលោកសង្សានករណាយល់ថាការរៀបរៀងមិនអោយគណៈបកប្រឆាំងឬប្រជាពលរដ្ឋទៅធ្វើពិធីបង្សុកូលនៅស្ទូបជនរងគ្រោះនោះដោយសារហេតុការវាយប្រហារដោយគ្រាប់បែកដៃជាការបិទសិទ្ធិសេរីភាពខាងសាសនាលោកថាករណីនេះនឹងធ្វើឲ្យប៉ះពាល់ដល់ប្រជាប្រិយភាពរបស់គណៈបកប្រឆាំងនៅពេលខាងមុខ
Khnyom Soksan Vatchu Khmai Pok KPO Rika Pi Phnom Penh. សកម្មជនในองค์การมิดาธรรมจิตត្រូវបានអាជ្ញាធរបញ្ជូនទៅតុលាការខេត្តកោះកុងលោកឈឹមគឹមត្រីរាយការណ៍ជូនព័ត៌មាននេះសកម្មជននៃองค์การมิดาธรรมจิตបង្ហាញការសោកស្ដាយចំពោះចំណាត់ការរបស់អាជ្ញាធរនៅតុលាការខេត្តកោះកុងខណៈសមាជិកខ្លួនដែលគាត់ខ្លួនកាលពីម្សិលមិញទៅបញ្ជូនទៅតុលាការនៅថ្ងៃនេះកាលពីថ្ងៃទី13ខែកញ្ញា សមាជិកខេត្តកោះកុងបានឃាត់ខ្លួនសកម្មជនមេដាធម្មជាតិចំនួន2នាក់គឺឈ្មោះលោកដឹមគុណឌីនិងឈ្មោះហ៊ុនវណ្ណៈតបតាមបណ្ដឹងរបស់ក្រុមហ៊ុនបងខ្សាច់មួយដែលចោទពួកគេថាបានចូលទៅថតសកម្មភាពនានាដោយគ្មានការអនុញ្ញាតសមាជិកនៃអង្គការមេដាធម្មជាតិកញ្ញាលឹមគឹមសួរបានប្រាប់អ្នកសារព័ត៌មាននៅវិលៀមម៉ៅពីរុស្ស៊ីនេះថា សមាជិកខេត្តកោះកុងបានសម្រេចបញ្ជូនសកម្មជនខ្លួនទៅកាន់តុលាការដើម្បីបន្តនីតិវិធីកញ្ញាសោកស្ដាយចំពោះចំណាត់ការរបស់អាជ្ញាធរខេត្តនេះដោយថាចំណាត់ការរបស់អាជ្ញាធរប្រព្រឹត្តខុសពីសម្ដីរបស់ខ្លួនកញ្ញាបញ្ជាក់ថានៅថ្ងៃនេះសកម្មជនទាំងពីរត្រូវបានប្រារព្ធអាជ្ញាអមស្លាដំបងខេត្តកោះកុងកំពុងសួរចម្លើយបន្ថែមបន្ថែមពីការបញ្ជូនសកម្មជនបរិស្ថានទៅកាន់តុលាការនៅថ្ងៃនេះអាជ្ញាធរស្រុកគិរីសាគរក៏បានហ
ียนี้คือเทวรางมันต่อปีองการนี้บานใจวีดีโอทำไมมวยเตี๋ยบอกล้วนได้บานบางไฮถ้าเราทำไปบานการบัญชีบานเทวบัตรประจำโนรอบสันเลนโนลาบันแทมเทียดตื่นเลยกาบมใส่ลุ่ดเดินการปฏิไต้หวันขณะได้ลอยบัตรปีการนอมใส่เดินการปฏิสังหบุรีมันต้อนบานสังสรรค์อะไรขยมชมกุมตรีวิชุกแม่บอกเคพีออร์ในการบริธานีพนมเปิงสำหรับวิจุกมาโต้ลูกเนี้ยนั่งดังปีประกาศทำไมสไตปิตัวสนะยุวชนสังคมนั่งนโยบายในกัมพูชีจากปอร์มินดารีเบียงดาวนิงชมเนเปนี้ส่งจับตะตรมปนัยจะหลบดาบต่อตอนนี้เนียงช้ำสมจูนเนอร์อัตบอสจำแนกดังตูเตอร์สได้ยังปีนอนาชิคิตกอริคไม้พิธีสามศพจุ่มปูตีประมุยลัตพอลในแผ่นก้าโฮจิมินมนังเชียนโจแต่ดอลลัตพอลจีสำรัดระบังเมดักนอมยวนโฮจิมินจีบัตทอมขยมสมบริยายคลักละอัมปีเจจุ่มแนกระบอกไม้กระห้องเลือซาเทเรนารอดลนนอลเนอร์ทนายติดดับประปีแคเมซาชนะมวยปอมประบุร้อยเจ็ดสปรัมบอบประหัดในใจจุ่มเนื้อระบบขมายกระห้องนั่งปราใจระบบบซาเทระนารถขมายปอลป๊อตตายแต่อวดกับเองกลางท้าปู่วิบานวีชเนจักรปอดอเมริกันนั่งบริบาลนนอลได้ซาตายนโยบายดอกพลูสฟังระบบองกานั่งกองตัวประดับอาวุธประชีจนกัมพูชีดอกคลางคลามหาอาจารย์โดยจำเรียงมวยระบบวีจริงท้านโยบายรวมซำอาวุธประสาโมมดระบบองกาตามเปิดเจจุ่มแน่ระบบปุ๋ยขมายกระห้องบานหมกดาซาตายุนหนึ่งจนไปกลางตะเวนเตบาร์คมินจุ่มน้อยซัมเพระซักสันทักสันทอปีจันประจิมินอตหนึ่งจุ่มน้อยปีกองตอบวิดกงเวียดนามขันเชิงดาลวีขมายซาเทระนารอดปีไฮเมซาชนะมวยปอมประบุรจิซักหมกไฮมินีชนะมวยปอมประบุรจิซับใบพร้อมแตงสะพีสหรัฐสำหรับไอ้บรรชบแรงปลายยนห์ฮะเบฮาสปีเตอร์ตมเล็กกรอบใบเลือดแดงได้ขมายติดจะปีชนะมวยปอนประมูลร้อยเจ็ดสิบใบนุเตบอนโปลโปสจะบาดจีรกมันเขินเจจุมเนะทั้ไงติดดับปรำปีไคเมซาชนะมวยปอนประมูลร้อยเจ็ดสิบปรำนุกต่อแต่ซาไทม์ปีเลอร์นิตติสมีนกตาใบทมทมบานเทอร์เอาซาเทระนารถขมายดูระล้มดาขย้ำโสมเทอร์ดารามปริทิพโดยขังกล่าวระบบขมายกระห้องมวยมีนขมังไตขนงโปลโปสบานเทอร์กะบอสมาร์ตสำหรับปุกขมายวิดเหมิงนังปุกไซฮานุนิยมปีขมิ้นอำเภอปกระลุยวิในดักทายขมิ้นยกยลขมิ้นมโนสัญจตนาใบนโยบายจิตศาสตร์คลังระบบสาธารณรัฐมวยมีนขมังปฏิคโนงจาวายขาดผิดจราดูจีเซสัมอีทจีปิเซนีการยาลายตีปีกับเองกูรุนเดตได้ปดอจุมนึกซอยกรมสาธารณรัฐนังกาสำงัดในปฏิบัติการซักเตอร์ขมายกระห้องปีปกระลุยเลิกจำนวนสำดักมวยจีดอบนีติฮินลนนอลสังวิลามีประปุ่นจงรอบเสบใบขมินปราณโยบายจิตศาส
นีติฮีนบำราขมังลุ่ทนามแปดลุ่กรอบ มวยในขนมจูขมายกระห้องแหน่ดเกอนุญาตเอาโจจีไปกระโจนบานุลูตราแต่มีประวัติรุกษาสอมหายไทม์แต่งบ้านบ่เป็นแหลกคันมวยจำนวนทมดาลองกาดำเริงไอเฟอร์อาแกะเลขาติกาปะโกมนีขมายโปดอากระดับตรุตราบ้านเลอกรมขมายกระห้องดังมูลดาวปราวินัยได้แทบหนึ่งอำนาจประดักกาวันอาทนตัวเตวิงลูกลนนอลมันไอตรุตราหรือกระดับแหน่กรำมังกรบโลกอ้อยบ้านโดยปุขมายกระห้องสาลัย การตมแหลสัมดาจมันจัดตกชีปะเดวอดบานไลคือการดันดามอำนาจดาวขมิงกาบังโฮชีมวยกำหอดาทมวยระบาลนนอลคือตีมวยมันโยโปรมตามโยบาลตรงเสรีมตะดาลอาทเวโกนสัมดาจเซฮานุปีลนนอลบานตกมาซินจ้ารถยนต์ลกเนดดาดายกรอนตาลกลางทเวจีเนบักบอทมวยมันแอตายปนอโปลคือแนดกอมโตรสัมดาจ ในตายแตงอ้อขนงสโนลนังประปอดดักนอมระบาโลกแตงภายในรัตบ้าแตงภายในกองตัวเนตแตงนุบานตัวกองซาเทรณารถมันเอาเบอร์ตะมุกพองนังมวยตีบานจุ้ยชีกำลังดอสเตร์ในซาเทรณารถขมายปุ่เก็บบานจุนจุนกำเพลิงกรอบทนามแปดเตอร์ปดาลอาขมายกระห้องจับปีนีติฮิมจอนกปูระหดดอลจะใบแคดสดแต่บ้านจุ้ยกองตัวประบาสันได้ซึ่งตายแตงอ้อ ดับใบตายลนนดส่งใบตายลนนดจีปโอนลกลนนลก็บานดักกรอบกำเพลิงแต่อ้อยขมายกระห้องได้ขนงกลมล่องจอบได้ประโยชน์นี้เนื้อดำบอนตัวลิฟเปยยบลกลนนดบานบัญชีอัลติฮินจุนเนตดักกรอบโยกแต่อ้อยขมายกระห้องเนื้อพนมประเสริฐบะดังไอโลกเซย์สำอิดอภิบาลขายบะดำบองจีจุนปกรลุยมเนะขนงจำน้ำ ปุ่ปกรลูจิจารันติสในรถทาปิบาลลนนลได้บานประดากรอบรมเซลนังเครื่องซาสตราวดแต่อัลขมายกระห้อมขนงคายเมซาชนะมวยปองประบุนรถจิสบุญเปดาปโอนไทยลูกดีมซีนบานจับข้ออ้าบุญบ้าสบายจึงบุญบ้านังพระสามสปรัมปีเมินเดียเนตรองภูมิตัวกระสังปีกิโลเมตรปีสนังตามเพลเตอร์กำปงโกลเซกสำเอ็ดบานหาเนจับมกสไดบรรโตธาหายดไว้บานจิปุไอจับปุเก คือปุ๊เก๋ได้เอาปุ๋ไอซอกการนี้คือขย้ำบานเฟอหมกยูยีนามหอยปลูกปุ๊เก๋จะบางตายจีมวยยวนมวยสันตุนังโจมกรูบรุ่มจีมวยยืงหอยลูกสมกเย่สับท้ายรูนเนอกรงตากูมาบานดีกาธาคลุนทรบบานดังปีเรื่องเซย์สำอิดตะกำเพลิงดักกรอบตามลานติฮินมาดอมดองตรงปีปรำใบเติร์ดดับล้านจีริงรอคายนอมแต่เอาไอขมายกระห้องตามเพลซีสุพอนเติร์ดเสียมรีบ การุลกสมกเยจีนีจำนองเนกบันตีประจุกระลังกำปงเตยสิมรีบโกนเตหินปีเนะอัดมันบ้านก่อสูธาหายดับไว้บานจิเกดกำเพลิงดักกรอบโจตัดดำบันขมังอย่างนี้บาเตหินกำปงแต่ขวักกรอบนูโกนเตหินปีเนะนูก็เตรียมเมบัญชีกาชมัวมาโอนยกเตยสำนับบำบัดหมอดเจ้าชนะมวยปลอมประบุนรอยเจ็บชนะมวยปลอมประบุนรอยเจ็บมวยลกกับเองกูรุนเดช จีนีการิยาไลตีปีภายในโยกาสังัดจีรนกขนงระบาสันดัดนังขมายกระห้อมบานประดาวการสังัดแต่งอ้อแต่เอายูนวิดกงขมายกระห้อมหายนิฮายเติบกรบประติบัติการสักนีเนียมีนเจนลาตีมุ้ยเจนลาตีปีเตอร์ปราเจยโรฮดโลกูรุนเดชสับไงชนะมวยปลอมประมุนรอยการสับนี้รูนักขนงจัวขมายกระห้อมไอจีดันขมายไทยขนงกองตอบซักแต่ครบกองไอกระพริบมีนการหลุดบันล้อม มีนการหลุดบำบัดจำนวนโกนเตหินเนอไอปอหรือวันตีหายเตอร์สเตรยุนขมายกระห้องวิกติกตีกองทัพขมีนวิกเนยต่อแต่ซอคลาเตอร์พลอนออกหลอกหางตุ่มเน้งบริโภคบายหรือก๋วยเตี๋ยวมันเอาโลจิดามคลาติดจับสไรโกนกระมมเกตังไงดาล้านรมลบรวยยกตะลุ่ออบอนสไรเปชาติดปีบานิเยปีอำเภอปกรลอยเวงคลางเจียงสมัยสำดักมวยจิดับจีมาเพย จะไว้แคดโจลฮนจมวยในต้นจันสานอมโจลระบารถปนดักแตงตูแตงตูรถไตเพลิงปอกกงตรอตรูดปินดินมวยมวยเตอร์รกล้อยเอาจะไว้เนี่ยขนงสามัยประลองมัดชมศักษาบัตธรรมภูมิมัดชมศักษาผีตีมวยมัดชมศักษาผีตีปีเนจงชนะมวยป้อมประบุรอยเจ็บชนะมวยป้อมประบุรอยเจ็บมวยเจียกรมรูอักระดอกบกหลักศักษา จะไว้แคดบานพญาโกนสไลเอาเนียมัดชมศักษาจุยอย่างเอาแต่บานจบตีหินสปีกำเพลิงโจเตอร์ประลองหายบากมือตามเจ็ดบกกลักโกยกิ้งสกลอยประเทียนขณะเมประยกดำใบบานจบหนึ่งบานลาบนสะหรือมวยดักยงจามมันเพลิดนุคือสมัยประลองมัดชมศักษาคือสมัยประลองมัดชมศักษาบัดผีตีปี
ក្នុងឆ្នាំ1977នៅបាត់ដំបងក្រុងសិស្សម្នាក់ជីកូនីតិហ៊ីននៅបាត់ដំបងប្រហែលជីគេអាងថាបានសោកប្រធានគណៈមេប្រយោគរួចហើយទើបគេបានចម្លើយគណិតសាស្ត្រទាំងអស់មកចម្លងដាក់បណ្ដោយខ្ញុំក៏ចាប់សិស្សនោះមេប្រយោគពីរនាក់ទៀតក្នុងសារប្រឡងនោះក៏ត្រូវចុះហត្ថលេខាលើវិញ្ញាសារបស់បេក្ខជននោះភ្ជាប់ជាមួយឯកសារចាប់បានវិញ្ញាសានោះនឹងត្រូវបានសូនបន្ទុ តែគេបានត្រូវរើគ្នាជាមួយប្រធានគណៈមេប្រយោគនិងអ្នកកាត់កបាងក្រដាសបេក្ខជនដាក់លេខសម្ងាត់គេក៏ដាក់ក្រដាសបេក្ខជនដែលធ្វើល្អត្រឹមត្រូវឥតខ្ចោះចំនួនដកឯកសារចាប់បានក្រវែងចោលបេក្ខជននោះក៏បានជាប់សញ្ញាបត្រមធ្យមសិក្សាភាគទី2ទៅក្រោយមកទើបខ្ញុំបានដឹងថាគេចំណាយអស់ជាង30ម៉ឺនរៀលនេះហើយជាគំរូដែលជំរុញឲ្យក្រសួងអប់រំជាតិ ចាប់ពុករលួយដែរចាប់ពីឆ្នាំ1971មកដល់ឆ្នាំ1976បុគ្គលិកសិក្សានៅស្អាតស្អំល្អណាស់ដែលពួករាជការឬរដ្ឋការគ្រប់ក្រសួងនិងនីតុនចិនផ្សានាំគ្នាហៅថានីមឺនដីសឬពួកប្រាក់ខែងាប់ឬពួកពោះប្រលិតស្ថានភាពសង្គ្រាមធ្វើមិនឲ្យគ្រូប្រាក់ខែងាប់រស់កើតបុករួមទាំងកំហើយអំពើពុករលួយ គ្រប់ក្រសួងនានាផងហើយពួកគេទាំងនោះរស់បានស្រួលពួកបុគ្គលិកសិក្ស្សាក៏ចាប់ស៊ីសំណូកចេញមុខតែម្ដងដែរខ្លះទៀតបាននិយាយថាបើវាដូច្នេះទៅហើយនោះគួរតែនាំគ្នាជួយរុញសាធារណរដ្ឋខ្មែរនេះជួយរុញសាធារណរដ្ឋនេះទំលាក់ទឹកបណ្ដោយទៅព្រោះវាអស់ផ្លូវការហើយ ចាសអត្តបទចំណេះដឹងទូទៅដែលលោកអ្នកនាងទើបតែបានស្ដាប់នាពេលនេះសូមស្លេះតែត្រឹមនេះសិននាថ្ងៃស្អែកនាងខ្ញុំនឹងលើកយកនៅភាគបន្តមកជម្រាបជូនជាបន្តទៀតដូច្នេះសូមអស់លោកអ្នកនាងកញ្ញារងចាំស្ដាប់កំបីខាន ស្វែងយល់ពីភាសាបាលីខ្មែរចាសសម្រាប់ចុងបញ្ចប់នៃកម្មវិធីផ្សាយរបស់វិទ្យុខ្មែរប៉ុស្តិ៍នេះថ្ងៃនេះលោកអ្នកនាងបានស្ដាប់នៅនេតិស្វែងយល់ពីភាសាបាលីខ្មែរ จะสำหรับเมตินี้สู่เด่นดาวดโลกสวัสดีตะการโลกจากแกงดิฉันแอสโซมาโลกในนิยงกัญญาตามดานสตับโดยตาเตอร์ขยมบาลสวัสดีโซมจุมเรียบสู่ปริมดเนี่ยสนับสิชุขมายป๊อแต่งขนงนึงกลายประเทศถึงอ่ะจิตีกรอบรอบอ่านบาสสำหรับเนตีสไวน์ยุลปีพิซาบลัยขมายบานเวลบอกจูปริมดสาจะทำไมมาดองติดเฮยบาดามจิตะบงโซมจุมเรียบสู่โลกจากแกงบา บ้าบ้าจำเรียกตัวบองสวัสดีอ่ะยี่ต่อจำเรียกตัวบองมาต่างอ่ะบ้านประทับการบอกปลายเกียร์สาบาลเลยพวกยำบ้าบ้าไปยังมันจะสตาร์วิสุขมาปอจิตติมิตรัยในสัปดาห์นี้ลูกใจแกงนึงมีนภาษาบาลีขมาหมู่ติดคือจุดเว้นจนนึงเปียถ้าชกุดถ้าตาเปียถ้าชกุดมีนอัตนัยนึงบริบทแบบนานุบันทึกเทียด ยิงหนึ่งน้อมปริมดมกตามดานสตับในการผลโยรบอโลกใจแกงจุ่มเวนตนึงปิดทัชกุนี่ตอนใต้มุนนึงโจตนึงทวีมุนนึงโจทวีกะเบาสายจุ่มเวนตนึงปิดชกุนจีนนโบกจุ่มจางอโลกใจแกงจุยเบาสายบรรยลแตะตองตนึงจำงอรบอปริมดเนี่ยสตับในจุ่มหมายป้อนในไอประเทศบารังในโลกบานตูซับมากันจุ่มหมายป้อนดำไอโลกจุยเบาสายจุ่มเวนตนึง การปีศาจประดามมนุษย์โลกใจแกล้งบานนิยปีอติเตประบอศาสนาพรหมมันนั่นเคยเมียนตาแปรสนุแปรอิโซแปรเสวะแปรนริเอจังให้โลกบานชงอตาให้ระบายบานมันบานเจียมมันลื่นนิยปีทาแปรพรหมปุ๋ยในขนมนั่งยังเคยทาศาสนาพรหมไม่คือประดามลายโดยเปียทาพรหมนั่งให้ให้ระบายบานเจียมมันเมียนเลือกโยกโมกศึกษากระดูเจียปัญโยกระดอลเปรยมัตทาสนนาเจียแปรพรหมในขนมศาสนาพรหมมันได้นุบะสมจริง บาดอกคนนะบาดให้กับบาดในนอกคนจำพวนเนี่ยบอกโอมขมายในประเทศฝรั่งบานเชียวบาดยืมมุดหนึ่งบอกปลายยืมเตยบานใจศาสนาประพุทธให้หนึ่งศาสนาประมันหนึ่งบานใจบานหนึ่งนี้บาดยืมคือให้ตกง่ายยืมตะดาวระดมไปเลยแต่ประพุทธนามนาโกตอมอองเป ปรากฏในขนมไม้การในขนมไม้ศาสนาปรากฏมามันโกตอมมันเมียนมาในขนมตะเบยบ่อยืนตีแต่ปกครองมันยืนศาสนาชี้ตามแบบวิทยาศาสตร์คือยืนยัน
อมโจมาปีปฏิไทยแต่การต้องเรียนครูอาจารย์บอไทยมาองบาบตามชมในจำปีหากว่าทาประปุโคตาประปุโคตานั่นคือเจียนเนี่ยศาสนาหลวงพ่อเทียมแต่เราเรียนสารบทดาวประมุ่ยนักบาลคือสมามาแข่งโกวอดได้การน้องประธานโกวอดแตงมูเตอร์บาลการคาตอยเทียมบาไอ้เจ้ายังเคยทาสมัยมหานครยังเรียนศาสนาปีคือสมัยศาสนาพร้อมกับปดพองตาประปุโคตาสมัยมหานครบอกมาจีประปุโคตาองนะบาดจังกลายนั่งยืนเตายัวบาดยืนมันใจตายในครั้งสมัยมหานครขมายมันกรุบกระพุตตามนาโกดำเพคือยืนกรุบกระพุตเอาเนื้อคุ้มโนโตนิสามมาเอาอีขางในมาปรุงเรียดเชี่ยสาวียาบอกเก่าเนื้อคุ้มโนโกรสักยังตามรอยนั่งแต่เบียนภาษาตัดตรงนั่งจีพอตังหรือทางตัดตรงนั่งจีพอตังนั่งคือพร้อมกันกระพุตเก่าเนื้อคุ้มโนบาจำประพุทธเก่าเนี่ยคุมโน้ต้องฟังลงเรียนกาใบใจเซ็งเซ็งปีเปรียสามนาคูดัมหกนี้บองโอนฟอตางอิจราในยังเชียตีสกาละเกณฑ์ฟองท่องยังเจในนครบุรีนั่งใบมงคลนั่งน้องเกี่ยหายทางประเก่าเนี่ยคุมโน้โกนซัดหรือเปรียสุมาตุให้ประพุทธรูปอิจราโดยในครั้งตีตรงเป็นตับไงจะรังดับเจนปีนโตโตเตอในท้องสมานาในกรมรังนั่งคือทางประพุทธตรัยจะออกนั่งคือจีประพุทธบอกมาประพุทธน้องห้าบานบานใจปรุงนั่งท้าจีตาเวียบอกประออกนั่งเมียนดอจะตามรอยอย่างไรถ้าบาปรุงบาให้ปีเลือบาปรุงนั่งตามรอยนั่งอย่างไรปรุงเรียปรุงโลกบาจังเปียปรุงปรุงนั่งวิจีระบอกประพุทธศาสนาตีตอนนี้เนี่ยตอนนี้ช่างเอาทำไมบานอย่างไรปรุงใหม่จังบาปรุงใหม่นั่งคือจีเปียตุยหนึ่งปรุงบ่าหมายหมายนั่งโดยจะอ่านจังได้เบียตาบะเลยอะไรยืนบ่อตรายเปี่ยมหมายไอ้นั่งอ่านนั่งเอายัวบ่ายืนเตะม้าเปิลจึงร้อหอจึงเมาวันนี้ปรุงไอ้บานเหนียวจึงเหนียวนะบ่าปรุงนั่งมีนายทาเมียนเหนียวจึงเหนียวแข่งมุกเบียตาบะเลยนั่งมีนายทาปลายม้าหายั่งกระนายึงเยาปีดองยึงเสยยิบยิบามาเลยยึงไอดาสะออมมวยจุดนัวเยามวยเทียบยิงหางหางยังยังนั่งเนื้อเปลือดตอกไงยิงยังยังเนื้อเปลือดตอกไงทางยังบะเข้าใบมวยยังเทียธาใบมวยยังเนื้อกระทำเทียบใบมวยบาดังใบดูตุ่มน้องได้ยึงปองตกนั่งยังนาอย่างนั้นคือยึงจามปลาเปียยังนั่งบาเมื่อเลยยึงตับง่ายกี่ยาวเปียยังตัวปลาจึงยังวิ่งมาช่วยยังบาเมื่อออกลูกออกนี่นะช่วยยังออกนางลาอุ้งเบื้อบางยังจะตาขมายเวียนกาปลาปลาโดสำเร็จเป็นตัวจังเตยจะตามลำบ้อมจะตามคู่เพียโดยกาทำไมมาหาตะโกยังเพียทางตะโกมุตตาหายเลี้ยงตับง่ายนี่จะเดินยึงยังยึงตะบอประตีเลี้ยดินยึงยังที่ออกทางยังดิบาไอ้เด็กทางประเทศไทยก็ยังเด้อแต่มาตะโกกันตาแล้วไงทางตะโกตาหน้านั่งยังทางกามเกียร์กล่าวมุบาดเจ็บยังเคยทายังยังนั่งยังปรุงเมียนเลยทาก่อนนั่งคือเจียนแอบใจปรุงเมียนเลยทาแล้วปรุงทาเจลอก่อนยังลอนั่งตัวอยากเกาะจังตัวนี่นะจังมาอย่างปรุงมันมันนั่งไปยืนอ่านตัวปรุงมันบาดยังเลยเด็ดบาดไปตัวเด็ดตาบลัยนั่งหรือกับปรุงมันยังยังไงจังปรุงไม้จังปรุงไม้นั่งตัวอีกนี่นะบองบอมจิตเปียตัวอีกนี่ดาวีขมาเย็นนั่งอยู่ทางปรุงนั่งจึงเนี่ยบังกาศาสนาพระพุทธนั่งรอจะแปลงพระองค์เลยอยู่ทางเต้ามีในนายังก่อนที่ก่อนนั่งเฮ้ยที่เปรียครูระบอบเปรียที่รูปพระพุทธองค์เพียงแปลงบองลูกตะโตจังที่ปรุงลูกนั่งเมาทางดาวสัตว์นั่งคือตาลูกจึงเนี่ยบังกาศเรามีพระพุทธแปลงองค์นั่งมาประดับทางเลยน้องพบแผ่นดินจังมูลังมันก็ทับพบภายในมาดิก็เป็นตาเปรียดแต่งปรามบองนั่นคือบาสนาตั้งเลยเลือดจมูกทวีแต่มวยนี่บาดึกช่างบาจมเรียจูนายจังเปรียกองสวาระสอบหายยืนเลยหายไกลเนี่ยบองมันตาดังนั้นหายจับนุ่มกำตาเองนุ่มจึงมีตาเองเลยขนมไข่สวายเรียงเปียไปจากเก้าแต่เลยยวนเยอะนุ่มนั่งตะเกียบตาไปปอกเกียบเลยบางประตูเมาเตอร์เปรียตีปีชั่ว
បើយើងនិយាយថាយល់
đang miền này thằng cầm máy đang cầm một đôi kia tê tiền đang hai cái tập tê kia còn ta miền này học kia còn mua gì nhẹ bằng cầm mua gì cầm đang kia tập tư kia được riêng kia anh đi đào chân dây đi ăn cỏ to lăng cỏ to đang hai bàn bà lúc trái kia lúc máy mới thả cầm máy nó cứ chia nhẹ cầm máy cầm bạn ta bây giờ mới tới prum nước miền pi đạm bông ôn mùi prum lố mùi cặp bờ mà hà prum hãy bọc luôn anh cặp bờ mà hà prum màu bằng cài sa sơn prum mạnh nưng cho hai đầu với bàn tay chỉ bằng mạnh prum đôi khnì nưng với nưng bàn chứ cặp bờ mà hà prum nưng luôn mình mới đẹp bậc cao sa sơn đi ba luo bàn bậc cao sa sơn prum mạnh nưng thế cả bớt sa sơn prum mạnh nưng cứ bậc cao sa phong nè sa thế miền về cột sa sơn nưng hơi miền về prum mạnh sa sơn nó dừng hai đại cổ sa chẳng về nưng à về nó lũ đòn lũ bàn nó phê hai tứ lũ còn do tiền lẻ đòn phê lẻ vì ở chợ còn hà cặp bờ mà hà prum nó cặp bàn khơi khơi đạp prum nó bàn ô ra chơi cặp bạc nó bàn nó phê à còn sò miền cặp pì vui hơi cho nên mà miền này sâu vì xà ra nè chuồng thế này sâu vì xà ra nó miền này là chiếc phơi bình nhiên chuồng cá tới quạt lá châu tới nó bò ra mà nè chuồng cá tới quạt bạch châu màu nông bò ra xây tua sọt nắng nằm bay ở quạt vừa cái cài ở quạt miền anh chẳng tua ăn xây tua sọt nắng chuồng cá tới cái bờ mà hạ prum châu mà luôn có chuồng cá tới cái bờ mà hạ prum nó còn châu tới nên mà đuôi xây mùi tiết hai đuôi hai cái quạt bạch chia tua sọt nắng ở vừa ấy chẳng tới phần tay sọt tay tầm má ở vừa cao tầng o bàn chẳng miền này là bàn prum nắng giang này miền này là prum nó còn ở bàn bằng thế chẳng đó cả cái bạc lục vừa chẳng vừa được há đâu về cái bạc mạc prum cứ cho chó về công ty về ăn sò sòn ăn sò vừa ở miền tầm năng nắng tới đó về tua sò nắng còn tua sò nắng coi giờ từ liên sâu tới có tầm này bàn ta đang chia bạc kia về ăn sò nắng tới bàn cái prum mạnh ta phá đó tập ngày ai chẳng còn mà đăng đạt ăn mấy cái còn đăng thà là bò nó chân bị trùng máu ai chẳng còn đăng mạnh chân tới mạnh mạnh những việc ta và lấy và tam đi đôi chân vừa lại thà màu phía còn mạnh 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 những việc nhặt bàn nhặt cặp nhặt cầm lạp bàn còn đăng thế chẳng biên biên đây tôi nhìn chân và tam mẹ gì dương thà mạnh năng lõ còn mạnh chẳng biên đây gặp trùng mạnh mình chặt thà ở bậc phật cần tập ăn nó còn lúc bậc phật lúc bậc tổ chân bị trùng máu còn tại là lúc bài anh trai chỉ pi dân tới bằng cả đôi miền pi mạnh mùi tiết bạch hang thì mùi nắng có to là ngày vậy đó bà cho những cô ba mà vua ra toàn nghe vua pi ở đây nắng chăm mưa chăm bò trai chỉ là xe to với nhầm bay cả cả ở dương bàn vua thầm mạnh nắng trai màu thầm mạnh ở bên bờ có ai mà đừng ha chân trùm nắng mà đừng ha trùm chẳng gì chứ là toàn ta là dương dây nên không nắng ngoài tập tê chứ mình vua thế to tập chăm tập tê thì to chăm mưa chăm tập tê thì to đam bê thì vua lại đằng hà mạnh nắng ai mà đừng ha bàn dương vua á bà mà nắng trùm mạnh nhất mà đừng ha trùm giúp tôi mùi trùm bà lúc trái kia à cặp bơm ha prum này chỉ bong phôi là bong prum lục nâng lục bàn màu hàng cùng pi về hàng ạ của sao ai cho xem ra prum lục vinh thả ta lục bàn thua vây nơi khăn ông cùng pi về của sao lại sasana bạc cao những cùng nô bàn từ tua dọc tới riêng bạc đại nô lục nữa mà ba đây chậm nay prum lục bàn nơi khăn ông nó bong lục bàn bài chạy bà cho vị prum máu bà dương khơi hà bà prum nâng miền tràm rồi to tiệt nhé ai bà prum nắng tài máu tha chín là ba bởi dương nhìn về về thì mình đâu bởi dương tộc ngày giờ dương nơi hai bà prum mà lại thế bà prum mò tại bàn tay đi hai bà prum bà tập máy ở miền tây nam prum hai tập prum tam bàn đi đang gặp trong tàu dùng riêng thời còn còn nơi bàn cua tập lồng để chia bàn nắng ở xe thả bà prum bên rùa tà prum sống miền tây thì ta bọc ngoài đâu miền tây bà prum của bà nó miền đọc tu tạ ba không tu tạ ba mây tu tạ bò mây đâu hay chẳng ngọn miền phía ta prum đi hay ta cái của tu phía đây miền tây phía ta má hai ở luôn để dùng hai tạ cái dùng hai và ta tạ cái người chẳng con bị cha na tới phía ta má miền tây phía ta ta đúng không ta nó bảo ta trong kết hợp đôi chi mình bên phía ta má phong rồi bảo ta má chỉ dương vô bò đã phải vì hàng đam từ dịp dương on hai ta thế hai bay đà và dương vô mơ đà ra y nơi hàng đam dương an ham miết đà on miền ta để còn ổn
dây phía xa mà lấy bàn tăng bị nhóm nơi tui mà lên nhà mà có kì sọ trong tràn đá sọc mai chứ ba trong mình mà đi dây sọc ngày thế cứ trong chạy mà lấy dù hai trong bừng riêng mai trở mà thật là riêng ấy bà hai chân khắp ta đôi ọt miên à lấy dương miên phía đôi chìa mẹ hai chật ta một ông đang thật phía nâng kì bật áo cao y đế phía nâng kì tớ bật áo thằng mẹ mà đi cùng bà ăn bọn bọn bà ai chật ta mới đó bọc trong hai dây khô phía nâng kì tập tê trong đoàn bà ăn ông lô không còn hạ còn đẹp bài hay còn có bà cao phía chẳng là tới tay còn hạ bà lấy mình mà chỉ là bọc mày đi bà lấy nâng kì trong lòng bình bia màu anh chẳng bà trong trong lại đá còn hạ bà lấy trong lòng bình bia màu còn tay chôn chiên bia nó ngọt chè bà lấy đi mà chưa xa là bông từ thằng ọt nghe mong từ xuân bia mà chè bà lấy ọt chẳng mà bà xuân bài xuân ấy xuân bà lấy đâu nghe bà mang xuân bia bà xa dương bị chào nà tới khi thả ca dây nó ọt miền lẹt hàng này thằng ọt hay nhóm có chọn dây đá chọn dây thả hàng tóc bà răng lắm khơi chân đôi lục rù khân tóc nhóm drop score có chết đất đó có rò bàn nhóm ba có tờ xe phía nâng chụp môi bà răng lắm khơi thả miền bà nhà hà tràm ra chân mà thả dương khi là con khmai dương tư điên nơi tóc bà răng bằng tay mình tự chết lấy dây còn tái chưa tha bà răng nâng á còn chơi chiên khmai anh ấy bị chơi rương cầm khmai mũi nâng bông bông bà răng thì ở tầng khoa bà tê dương chú bộ ấy bông nâng bà tê dương chú mô chạc bốc con bốc bà răng thì thay chên la lư chên la cà ông khmai bà tê nông bà vọt xa chên la lư chên la cà ông chẳng tới ấy chùm lại đây mày có con màu thuộc nhóm nhóm cà cơ ôi quá thóng chùm đăng bà khmai miên chú mô tha chạc bốc con bốc thấy bà răng nóng biết đăng màu bình á khmai dương miên chú mô ลักเกอร์เจนลาลือเจนลาเขาบ่าบ่าจังไปกลัวอ๋อสมัยได้แต่ฉันจังยัยจังบ่าอ่าเจ็บบ่าไม่สมนุ่งเจนบ่าบ่าลูกชายแก่มันต่อปีการเลือกตั้งระบอบลงบังมันนั่งท่าจะกับพบกอมปุไอจังไอลูกปัญญุลท่าปีท่ากอมปุนั่งบ่าวชีวิตทราบไรอาจบอกปลายบานทำไม่ได้บ่าบ่าบ่าขอบคุณนะโอ้นี่บ้านหายท่านเนี่ยดูเป็นจะเรียนพ่อเอา ปฏิเสธนะไม่ทราบบ่ากองปูนั้นการปฏิบัติบาลัยอะไรบ่าจำเรื่องบ่เป็นอัตราบ้าบ่ากอนั้นพิสตาบาลัยอันทักกะการนั้นมาบูนนะบองปูนเกี่ยหายกะบ้าจะยิบบ่เปรบานบูนจังปฏิเสธยืนแบบตะกอหันบ่าวนั้นมาปีนักเกอยืนเวียนบูนให้ดอกเมานั้นเมานั้นเป็นเวียนชานเมียนั้นแปลทำเมาเกี่ยมตาย รวมแม่แม่นั่งเดียตาบาลัยยืนตาสะเอมวยเมาแม่เสียเอนั่งอ่านทำไมหรือก็มาเลยนั่งตาสะเอนั่งหรือก็เปรียกไฟนั่งเมียนในทางแม่เอ้ยบาจังเลยก็ดังบุญนั่งยืนแม่มวยแต่ยืดห้องอย่างนี้ไอ้บานเปล่าตาสะอู้นั่งเดียตาบาลัยทางเปรียกตันตาไอ้จังไปยืนเยาะเปียนั่งหมอกหมอกคลายหมอกเตี้ยก่อนนั่งโบกจมูกเบา ตัวจีกองเบียตาบาลัยกองตั้งแปลธาตุมอหรือกบล้วงไอ้ดอกปุ้งนั่งเบียตาบาลัยแปลเมาธาตุอ้อเปียตาไอ้จังเลยเขานั่งไอ้จังยีทับเปียตาในยืนตะเตกองกลางเลือนั่งเบียตาละมอกลางคล้วงไอ้ดอกเปียตาในในคางกลางนั่งบาอัดอัดกาอัดกาในเตปุ้งนั่งอ้อจำได้แต่เลือดเบียทับปุ้งเบียตาบาลัยกี่อัดเบียนตะเตปุ้งกอเต ติดเซ็ตปุ๊กเตะได้ปลายเธอหรือก็เปลี่ยนทางก่อยปุ๊กบ่าก่อยปุ๊กนั่งยืนดังไอ้ทางปุ๊กปุ๊กนั่งก็เชียร์บอร์ร์เป็นยาหน้าให้ก่อยปุ๊กเหมือนในทางก่อนเมียนปุ๊กเมียนโกนิจาวรอมออกจริงๆได้ทางก่อยปุ๊กเจ้าปุ๊กปุ๊กเบียตาบาลัยนั่งปลายทางบอร์ร์เป็นยาหน้าไอ้บ่ยืนบอร์ตัวทำไมมาหาตะโกวิ่งนั่งบอร์ร์ตัวแป๊ะ แต่บ้านบ้านชั่วโมงก็เตะขมาทางกลางปูนั่งหรือจากกลางปูนั่งประอังกาคล้วงมวยจมีงบ้ามวยจะนักกล่าวนั่งก็กวาดกาคล้วงมวยจะนักเลือกกาตีไอ้ขมายื้อเนื้อหายสบายจะบอยื้อเนื้อเปรียกลุ่มล้วงอะไรนั่งเดินเดินตายจังบรรดาทางใต้นั่งดูจีบรรดาดังทางสบายขมายชั่วโมงเปรียกลุ่มล้วงพองกำบังได้ดอกเตะสะเพลือปางใต้ยังมันประตูขมายได้ตัวกาเอาเข็มดังจมเรียนขมายโบราณวิเชียนั่ง จำเรียนขมายพิจารณาบาลัยนั่งจำดังตูจำกดแปลงแปลงเมียนขมายนามวยใจเชียงปรางเด้กาเนาะกาลาแต่นามวยใจเชียงปรางดังเรื่องขมายปรางคามันคือตามที่ยกขมายยืนตั้งแต่ลาพ้าย
miền tô đấy mình miền dây thì là ca đôi sập ngay giờ cắt đây ấy đi để chạm giờ tôi xong lát chai chai nên còn lại đang tư ai có bọn ta đang miền xong trong ba phong luôn hàng bằng đó có bọn ta xong lát nẹp lại nên trong một tí ngày nên còn lại đang miền nhạc sập bằng đăng ba ai lầm ông su bằng vinh thằng ai xong lát ngoài đó nãy đăng có bọn ta ngoài màu bị nè có xong lát nẹp lại ngoài đó thôi nên chúng chẳng xua chẳng à, nhà ai bàn bảo vật ta năng mau bị nghe, bọn nhà ta nhà ai giờ tới cầm lá phò hơi, bà chẳng nên không tham ai, đại bát tiên dương đại chúa, đặc cơ thai chặt đặc phục còn phụ năng, cứ sai năng bọn lục ca chuông mà nè, bà khảo nó được cả nát lư ho, dương miên luôn chừng lá lên cơ tôi còn bọn chẳng có bây giờ cũng luôn, chơi mà ông cơ tôi tới bà bằng, ai giờ tới trong răng là tọt xuân, cầm kho cho khảo năng. Mà đo trăm cho cái châu cám cao luôn. Miên nơi to tập ngày đó là mình to tốt. Bà hỏi bọn bộ mà bọn kia mơ. À bà chồng đang dùm chung chồng bài chất đó. À lời thì mẹ này hơi. Bà thôi dây bạc mẹ tới cài đồ. Ngày cao chứ kì khai khai dịp bèn kì. Bà dịp liền thế bà bộ. Bà dù thì sao. Dịp liền bò mà bàn tao. But look check gang, a lenny doll, look check gang, try box fry, pizza, like my mutit, pit touch good, tata, pit touch good, mean, nay, young lad, pet point, and now with that, but pit touch good, never. But a lion, but all, be flag, room, hand, a gun, and mount, yay, be a clap, put on your clan and got hands on school die. ແລະຝາໄດ້ບອກຫາຂ້ອຍຈະຂ້ອຍສະບາຍຈິດຕ້ອງທາງແມ່ຫາຍຈະກໍສະບາຍແມ່ຫາຍຊູດກໍສະບາຍພວກຂ້ອຍຍັງດັງຄົນຫາຍຍັງຊູດໄດ້ຍັງຊູດໂດຍສາສະຫຼັງມີພີຍະຂອງແປຫນັ້ນທີ່ຫາມະໂນກົມວິທະຍາສາດມາຂອງຂ້ອຍຫນັ້ນຈະຕໍາປົມກາຍປາຍຕາມກີຕາມຫາຍໃນຕໍາແນ່ຫາຍທີ່ຫາຍຊູດນັ້ນບໍ່ຕອນໄດ້ບາບັນຕາລືຂ້ອຍຈັ່ງຫາຍຄ້າຍບານສະກໍປີຊູດແມ່ຄ້າ
chẳng tới là uôn to chuột chẳng tới còn con còn hơi biến chuột ấy chỉ biết ta mà lây bởi dương tầm bay máu dương tầm bay máu nó chừng được chừng tầm bay rồi còn con bạc chuột nó mà nó biết ta mà lấy tầm bay máu thằng số cho bột chuột hay bột kia bột bạc và lấy dương cho cho nó mau đi dây mùi cho biết ta mà lấy tay ta mà mùi mới dừng rõ ta nó ai đủ trái chạy tố bằng chạy cho nó cho chạy chạy cho nó bà thà bà mua dừng thì ta bà lấy bà em hạt cho đi em hạt khác bà bà mua ở chân bà dư bà bà khi nó nói cái bà mua trong đó xa ở đây từ xa lục rù nhóm gần dây có thà đòi ta khai bà răng vô tư xâm lát gọc rôm tù tù vô phía chút nâng miền đạc bay miền xa miền trây miền đạc bay còn tay còn hai còn đăng nơi sau bay tiết tay đó còn hiền giấy mà nó được cứ kê bàn tay cả lại còn màu cũng riêng trong thầy tầm mai dương nàng pi con nó còn màu cơ chua trong tiết đấy còn tập hà đây chạy chàng ơi à phía chua nó ngày nào hiền giấy đấy thầy trong hà chạm mừng tay chân tới ở nhà ngọt như nâng bàn vua làm pi à to tàng nâng khá xâm rù hoa hà nè chùm đoàn trao nhưng tôi sẽ lấy đi lúc đó ไอ้ครูเจ้าประคองเกียร์ยั่วข่าวเมียนปังฮะอาเรายืนเคยฮะปลาปลายจวงครัวน้องเมียนจราง่ายเมียนตังปีตัดเพียปลายตะเตียนจังจำสบายดีๆนะดอกเกย์บานเรียนปลายจราเนี่ยต้องออกเนียนุสตะกิบันตะเนี่ยปลาดังปานยั่วเปียกยำมีเย่ปลาไอ้จังชู่ชอบกชู่นะชอบบกชู่ชู่นั้นเพียตาปลายเนื้อเปียกที่อ่านท่าชอชู่ชอชู่นั้นแพร่เมาท่าเลื่อมบ่าชอชัวชอชัวล้มเลื่อมชัวชัวนั่งเลื่อมบ่าเมื่อบองโอนเยอะเลื่อมกุ้งมาคำชูเวียนเตียแช่ละอยากลาให้โจรมาได้ชัวแต่ได้ชัวตาเยี่ยตอมกระต่ายเลยแต่เจี๊ยปลายย่อยก่อนได้ชัวบานปลายบ่าแต่ชัวตื้อเราทางมกนั่งตื้อจีตอมกระท้ายยังคอชัวนั่งปลายถักเลื่อมบ่าไอ้ไอ้เกี้ยนั่งเบียตาปลายแต่ในจีจืดเดานั่งยืดแทงแก่แก่ต้องเบียดตาไปเลยไปดักเลยบอมโอนเบียดเบียดเลยบาดเลยหรือเดียวไปจังยีตาสแกปกาวเนี่ยกุมโนโกหรือครั้งบางดอกเบียนเบียดเบียดมุ้งเซนเตอร์
ไปจนตายมาชนิดนะ
ยังหาการหา
lấy đăng cương thà nhạc đại vui chào đăng cùng ao cho lòng miền trơ nà tổng ngay nà miền này khá lùi là to tạc mai nâng tới chứ bà lây màu bình đi chăng tới cùng miền lùi chứ lùi bỏ kê ọt màu bình đi bỏ nâng mai miền tăng bị bố ràn bà cao đau cuốn hai xó tiền thà chân gòn bình đi mà nâng ngay kìa hồi vui chào thì ạc vui đó ạc thúc ạc cao thầm mai bà ráng dương dương thà bà ráng dìa nà hiên thà chê tới dì dâu tới dùm lạc cho mình bà tù đi tới nhà thầm mai cao gì hơi chứ dương nơi ta vui chào đoàn ca tiết mà chụp vui với chào việc mà chụp vui nóng tôi sẽ khâu được tăng tư hay nơi tôi cứ ấy tiết dương cài ra tới dương ngọn kia riêng làm quánh dương công tâm lạc kia nhạc chê đăng năng chụp vui kia đi tùm ròm riêng bàn tới chê nhạc chê phía xa bà lây mùi mùi nha đập bà bà xa làng trong rung sọ được nhóm sâu nhạc mô nó làng rung được như chứ đấy mình chẳng thưa chào đấy nhóm bàn tay nữa nhóm mà chú thạp trong cao chứ cả mì kìa bà ninh nơi trong bị phục lô bầm cung tại chuột nghe đòi xa mì kìa này ai cửa đi xoa nâng màu tầm lắp hàng đẹp cư chứ à nâng gà mì kìa tại chuột nâng mì kìa nâng hao dùng vế nhà nâng xoang chiên chú tam giang nâng lơ đi nhà chuột nà chứ tự ấy đời dây nếp bàn nè chuột mì kìa đi ở bàn đấy cùng nhạc ra chứ nhưng mà đo bị rung từ bầu nè mũi từ căng thang cùng đi mũi từ căng thang rây dân tư anh đang nói cho ai chú đang biết kia nhạc ra nó chú đang cùng mang người ta ra nó mình chụp cho vậy là cùng mang ai cùng mang tia tới họ cùng bị cha ra nè cùng mang nó là rõ to nó nghe ba thầm la mà nu ấy ấy thứ ba mà nu nó càng giao thứ ấy tiếc mai đi ơi anh đang riêng họ bị cha nó riêng chú đó ai đâu nhom chứ nhom chú ta chấm chuột năng sánh được cô ta sanh cao biên cung đô cô ta sánh được cô ta sanh phải cao sapa năng sánh được cô ta sanh phải ở đây amê trai năng khi ai nha phải ở amê toàn bàn ta đấy ta chấm chuột tâm này ai ngon vì tâm mưa này rụng lá nè lời tâm này nè bom ôn trong riêng trong nơi chăm từng ho bom được bàn ta hơi bàn sạc tục lời tâm này thì thay chuột mấy cái chuyện tao đặt đi tới rồi còn ngon vì tâm mưa đi tới rúa bom được bàn tan theo mình chơi อาจารย์พระองค์แปลงดังตะบงก็กวาดที่ทางลูกชูดได้ยังบ่าเนี่ยไอ้สลายพระองค์สลายกระแทกชูดตอนที่ทางชูดเนี่ยไอ้กุมขังมันไอ้เลือดสักแม่ปอดขาดปวดบ้านไอ้ช่อมนั่งก็สบายใจทั้งพระองค์ไอ้บอกที่ทางช่อมชูดช่อมต้องไปชูดมาแล้วให้ปลุกช่อมชูดดับพระองค์ไอ้ปลอมชูดปูเก๋ไอ้นั่งให้ชูดตั้งมีเกียร์ไอ้บอกพระองค์ไอ้ยังชูดเจ้ายังสบายใจนะปลุกช่อมชูดแมน ปัตย์บองโอมก็มีชูตายสมเอายืนงอมเคลียร์กายแปรได้ชูคลาชูคลอเด้ชูคลาชูจุ้ยประเทศจีนชูไอ้จุ้ยซาสนาชูไอ้จุ้ยต่อตาชูไอ้เอาเมาจีระบอกชูไอ้เนี่ยชูบ้านน้องก็บ้านได้นะชูตึงโยจีซาสนาระบอกไอ้ทำแมงชูไอ้ยังอันนั้นมันดังทำไม่ได้โดยปลายยังชูทำแมงจีระบอกมาลอมโยปิงดีไอ้น้ำเอา อันเดียร์เจ้าปลายประมาณท้องบองโอนยำมันแมงคังนั่งเนี่ยได้ทาปลายยำมาปีนเดียดได้บรรทายบองโอนจะลองมาปลางกระหอกดิอันเดียร์เมียนเจ้าปลายนะยำซูปลายดองเมียประมาณปีอันเดียร์ชลาบูจินอาจจะมาอยู่ประมาณแสนท้องแต่เลยนี่อายุเจอหน้าเย็นรอจะมูกยำเบอร์บ่มเดียบาต่อเลยปลายใหญ่ตื่นดันเดียร์ลายเลยตัวอะไรใจจะรามเชียงการในเขมรแมนอู้เตะรออายุเจอหน้าด้วยทายิงจองแจง บ่าจงกล่าวจองจะเรียบสู้ตะการโลกใช้แก่งมุนยังใบคะแนนในขนมสัปดาห์นี่บ่าสั้นบ่าเมียนบกกลมันเนี่ยลูกชกูดหลอดดอลละใบบัวน่ะโดยจีชกูดใส่เมียนตะปนคนไอ้หายแต่โยปนเกเมียนลอยกะจราหายแต่ติงใส่ใส่เขมิงเขมิงยอมมาบ่มรัดการตอนหายจังเมียนตรอบสมบัติหายปนนั้นมันสกอบนั่นแต่มันตอลุยจะโหดดอลุยจีดเตี้ยยังเตยไอ้หลอดดอลละเมียนตะปนนั้นให้ในแต่ชกูดนั่นอำนาจในแต่มันตออำนาจนั่งจีระบอกเกก่อนในแต่ตีนตีนในแต่เต่ายอมมาวิ่งจังชกูดหลอด
แต่ลูกตายแต่ปูนจังถัดตาบุกกลระเบียบนั่งหนึ่งบานแต่ดอลพบนาได้แต่ลูกชายแกงบ้างบาดนี่ยังต้มต้มคลายนอกกลดาปีธาชูนี่บาตามประกอบตาพนาบานสมตายหาบุกกลดังลายบาชูนึงประมวยประการุ้ยบาคือบุกกล
งแทงเที่ยโจ้ตึกน้องรู้อาวุธเจยุมันตามตลอดมาการที่มนุษย์เป็นเกย์บ้าเฮ้ยตีจังกับมวยนี่บ้าคือปลาตื้อมันบานตลอดมาแต่ที่มนุษย์เป็นเกย์มาเนี่ยโจ้ตึกน้องหามรู้เฮ้ยบรรดาเฮ้ยมันอาตลอดการที่มนุษย์เป็นบ้าบ้านนั้นคือขนมกาได้ทางกบูตตาสนาพระองค์ลูกบ้านสมัยตกของปีกาชกูดให้ได้ชกูดนั่งตาสนาจังตบองค์ลูกบ้านสมัยแต่จะมันเขียงเมียนจับตัวตัวนะบองปอมตัวจิตเขียงชกูดแม่นมีเรื่องตาสนาพระองค์จังไปนั่งเจียบบอกมาบรรดาเปย์เขียงชกูการยิ้มตู้เตยจังก็บอกไปจังเตยถึงไม่ไปยึงมันบอกไปเองแต่ถ้ายืนบานรวมบานตอบไหนามุ้ยก็ยืนยัวแล้วแต่ยืนชูดเอาจำเป๊กก็ยืนมันบานรัวได้เอาดอกจูบจมูกไออิสลามยังเตยยังก็อิสลามเกย์เตยบรรดาตระทาบอบซุบบอบซุบกันนั่งเฟรียบบอกมาเลยนะอันนั้นการชูดมีที่บ่าชูดนั่งจมเรือศาสนาไอ้เองจังอันนั้นก็จีพอลบ่าได้บรรดาบ่ยืนชูดมวยเงียนไอ้มาหายที่มันจะตัวโทนมันได้ตามมือขนมศาสนาประพุทธจุปานสมบัยหาบาลสนาที่ยืงเมียนปืนอ้อนังบานจานยืงบานช่วยสังคมเจียดยืงช่วยนกเกอยืงช่วยประเจี๊ยเจียดยืงนั่งเอาทอดมีตกเผยป้องลูกหาอำเภออ้อได้จานต้องช่วยยืงเอาทอดปีนรูนั่งอ่านมาการจิมนุกินปางบานจังเจ้าดูเมียตาเลยบอกตังจะผัดชุบชูดมันคุยเจ้ายืงคำสางปืนอ้อเป็นตื้อยืนช่วยเอาตัวเตชีตบอยยืนนั่งเมียนอปตาวิ่งแม่นั่งพายจะสลับไปมันโจนรัวเต้มันพายจะปานตลอดมากาเจียมมนุวิ่งบาปันตายเลือกเลยจะสำลักมนุบาบอสำลักมนุดำไปดำไปเนื้อมหายจิตตาชูมีเลียบอกลู่นั่งอันนั่งมันอาเจบองโอมแต่สำลักมนุเฮาคือการชูบอยยืนนั่งตกจีนเมียนตกทวนนะบาปัวยืนฟื้นการสำลักมนุโลกจังเนี่ยอ้อได้สำลักมนุโลกมันอายเบอร์ตลอดมาการเวนเจคือเนื้อขนมทานรู้นั่งเราเท้าอีบ่าบาดเพลิมบรรยากาศดับวิจุขมาปอจิติมิตรัยลูกเนี่ยเติบแต่บานตามด่านดับในเนตีสวายโยปีพิศาบเลยขมาประจำสัปดาห์เรียงรอดไงปุดคืนทานหมดดอลตีจงมาจับหายเกี่ยบาดก็ส้มทลายนอกุนตลอดเพลิมบรรยากาศตามด่านดับในการวิธีระบอยยิงไอ้ก็ส้มทลายนอกุนท่องได้ตึกการลูกใจแกงและชีวิตขมันประจำสัปดาห์บาส้มออกุนส้มจุ่มเรียบเรียบลูกใจแกงบ่าบ้าบ้าสมอคุณหายขยมก็สมอคุณแต่ดอกประจุขมายปอบวิ่งได้จมูกยังไปเชียร์ปอดขมายทั้งอ้อแต่งพระเทรานุเทระกรุกอองแต่งเนี่ยดักนอมประเทศเชียร์แต่งออกนี่กรุกจอนกรุกนะนั่งเปรียบานสตาประทอนังหายบ่เกิดหาประทอได้ขยมบานสมใจยังเติร์กเขาสมกบฏมีเจ้าเติร์กชายเติร์กบทเติร์กที่ยืนเรือเยอะเติร์กนะไอ้คือไม่ได้เพียซาบะไรเพียมันไม่ได้เพียซาสมัยในยืนอาสตับยัวลูกจำตำท่าอโลกหนึ่งนอนเคลียเรียนมาดองเต็งดองเต็งหายหนึ่งเบียนจำเงาหนึ่งไอ้ชูตรายไอ้ยืนบานยัวลำปีเปียบะไรดูเปียทัชกูจังดอกเปยยืนบำใบบะไรหนึ่งเติมเบียนผมมูยายนอกบานจังเบียนเพียซาบะไรหนึ่งยืนบ่อปลายเติมตามเปียทางตามบาดูจิชอจังเติมเบียนผมมูยางไอ้ยังสังคมตาบองโอนังยัวตาชูนังแมนเมียนใบเดบาชูนเมียนประมูยางไอ้พอปีนังเตี้ยช่องก็ตรงนอกกลุ่มได้ยืนนอกเมียนสตาร์แปรทอได้สมัยมีเยี่ยมปีแปรแต่ได้อาเมตรายใจโพดิสัตไอ้ชัวดาวิสัสนาบาร์มรบกมาคือประกาศเนียกุมโนโพดิสัตไอ้ส้มเอาปองกรุปองตาปัตเตอร์แทนตาบอออลูกเมียนออกเนียจังกรุบจนนะสมเอาบานจะกระไดตกจะกระไดจำรานเราตีเมียนบางกากาเวียกุงจะประชุมต้องออกเนี่ยสมเอาเปรียพอจะมาเยียปัจจเวทิทวาจังใจปรางไปปอดตังเนี่ยโมโปเทียะสมเอาเมียนอาหาบอริโกนังบอริโบเอาเมียนตะบอตะบอปลาปลาเมียนปลาตรอสมาไอสมาเนี่ยปลาสมอเปรียกุนYeah.
ប្រជុំផ្នែកប៉ោះជាទីគោរពរាប់អានកម្មវិធីខ្សែរយៈពេល1ម៉ោងបានមកដល់ទីបញ្ចប់ហើយនាងខ្ញុំជាមីមីនិងសហការីនៃប្រជុំផ្នែកប៉ោះសូមប្រសិទ្ធពរជ័យសិរីមង្គលជូនដល់ប្រិយមិត្តអ្នកស្ដាប់ឲ្យជួបតែសំណាងល្អសុខភាពបវរប្រសើរនិងជោគជ័យនៅរាល់គ្រប់ភារកិច្ចការងារសូមអរគុណ